করলে, আমি বুড়া বেটারে ফালাই আইলে কিলা? আয় রে হায়, ফালাই আইতাম না, তুমারে লগে লইয়া আইতাম আছলাম নি? তুমারে লগে লইয়া আইয়া আমার কুনু লাভ অইতো নায়। এর লাগি তুমারে ফালাই আইছি, তুমি বুড়া বেটা। এর বাদে মাথাত তো চুল নাই। এর বাদে আস্তা দিন অউ দাড়ি এখান লাল করাত থাকো। অউ অতা কাম লইয়াও তুমি বিজি থাকো। তুমার ইতা মানুষ লইয়া চলা সম্ভব নায়। এর লাগি কইছি তুমারে ছাড়িয়া আমার অউ বেটা বালা। দেখো কত সুন্দর দাড়ির স্টাইল, কত সুন্দর চুলর স্টাইল, কত সুন্দর কাপড়র স্টাইল। অতা দেখি আমি ফিদা অইয়া আইছি। বাহ, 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 বুঝছস তুই এবলা? আমার বুঝাইয়া কও। তোর কিতা আছে? কিতা আছে কও? হ্যাঁ। টেকা পয়সা তো নাই। আমার ফার্মেসি আছে, ঔষধর ব্যবসা আছে, গাড়ি আছে, হকলতা আছে, সিএনজিও কতখান আছে। হেলেনার জীবন সার্থক। আর হিতা আমার লগে লগ ধরতো না, তোর লাখান বুড়ার লগে লগ ধরতো নি। তুমার আতখান কই? অউ দেখো, আমরারে কি সুন্দর মানায়। তুমার লগে আমার মানায় নি, কও চাইন। যেমনে তুমার লগে আটা ধরমু, গাউর মাইনষে উঠিয়া কয় কিতা, চান্দির চুল নাই। তো লাভ আছে তুমারে লইয়া? স্টেডিয়াম, স্টেডিয়াম কয়, স্টেডিয়াম। হ্যাঁ। বুড়া, এখনো সময় আছে, পথ ধরো, দুই ঘর আটো গিয়া, তার বাদে লাভ অইবো। আমরার মুখা চাইয়া কুনু লাভ অইতো নায়। আয় রে আল্লাহ, তুমি আসমান ফাটা দেও আর আমি যাইগি। আমার বেটিয়ে আমার সামনে এক বেটা ধরিয়া বই রইছে। বউত দিন তুমার আত ধরছি, এখন অউ বেটার আত ধরিয়া জীবন পার করিলিমু, তার বাদেও তুমার ঘরো আমি যাওরা নায়। বুঝে রেখো। যা, আমিও দেখিয়া দিমু, তোর লাখান আরোগু আনতাম পারি নি। তুই অউ বেটি লইয়া ঘর করতে পারছস না, আরক বেটি আনিলতে, তোর অলা আছে নি কুন্তা, হ্যাঁ? আছে নি বে কুন্তা? কুন্তাও নাই, কুন্তাও নাই, টেকা নাই, পয়সা নাই, কুন্তাও নাই তুমার। আয়। যা গো হেলেনা বেগম, আমিও দেখিয়া দিমু, অউ কমরুদ্দিনর লগে তুই সংসার করস কিলা। হুনো কালাচান্দু, অতদিন যে তুমার লগে সংসার করছি, কিলা করছি জানো নি? তুমি যে আমারে তাবিজ করো, ইখান আমি জানতাম পারছি। এর লাগি এখন আমার শরীর বন্ধ করাইছি, আর তুমার তাবিজে কাম আইতো নায়। ওই রে কালার চান, অউ যেলা আত ধরছি, অউ অলা হারা জীবন থাকমু। মরার আগ পর্যন্ত তোর ঘরো আর যাইতে নায়। ই লোভ করিস না, আর কুনু চেষ্টা করিস না। কিতা? না যাওয়া যাওয়ি। যাও গো হেলেনা বেগম, যেলা আমার ঘরো সংসার করছিলায়, ইলা করতে পারতা নায় কমরুদ্দিনর ঘরো, কারণ তার কমর ভাঙ্গা। জান, মানিয়া নিতাম পারলাম না। তুমার বুঝি কমর ভাঙ্গা? না। দেখাইলাও কেলা। আও। এই দেখ রে, কালা চান্দু, কমর ঠিক আছে। দেখো তুই। হ্যাঁ। কমর। এখন কিতা মনে করছো? ঠিক আছে। কালা চান্দু? আও জান। উবাও তে, আমিও আমার খেলা দেখাইয়া দেই। দেখো। বহুত করছো নবঢং। আর ইতা ভালা লাগের না। চলো জান। তোমাকে চাই আমি আরো কাছে। যা রে, কমরুদ্দিন, যা। চাই আমি আরো কাছে। দেখমু নে, তোর কমর কতদিন ঠিক থাকে রে। যা, আমিও দেখিয়া দিমু।